ఐకాన్ అయితే హ్యాండ్ ఇచ్చింది గైస్. లిఫ్ట్ అడిగి తీసుకొచ్చుకోవాలి. ఇంకా చూసుకోకుండా బండి ఎత్తుకొని వస్తే ఇదే పరిస్థితి. పెట్రోల్ కూడా ఉన్నది కదా ఏంటా అన్న అయితే లిఫ్ట్ ఇవ్వకపోయి ఉంటే 1.5 కిలోమీటర్ దూరం తిరిగిపోయి ఉంటుంది గైస్. చాలా థ్యాంక్స్ నా. మనం మంచి చేస్తే మనకు మంచి జరుగుతుంది, అదేమో కరెక్టే. మళ్ళీ ఇంకా మంచి జరిగితే బాగుంటుంది గైస్. అన్న ఆపడనుకున్నాను. రంజాన్లో పొద్దుండి ఈ ఎండలో తిరగాలంటే చాలా కష్టం. చాలా థ్యాంక్స్. దీనికోసము అంత పెట్రోల్ తీసుకొని రావచ్చు. మనం ఒకటి అనుకుంటే ఇంకోటి జరుగుతుంది. ఫస్ట్గానే ప్రిపేర్ అయ్యి ఉండాలి అన్ని దానికి. ఇంకా ఇంటికి పోయి ఆరాం కరో